ރައީސް، 17 ނޮވެމްބަރު 2023 ވަނަ ދުވަހުން ފެށިގެން ދިވެހިރާއްޖޭގެ ފަނޑިޔާރު ގެޔަށް ވެރިކަމުގެ ނިޒާމުގެ ތެރެއިން އަތްބޭނުން ވަނީ ނިމިގެން ގޮސް. 17 ނޮވެމްބަރު 2023 ވަނަ ދުވަހުގެ ހަވީރު ފެށިގެން، އެ ވަގުތުން ފެށިގެން، ދިވެހިރާއްޖޭގެ ފަނޑިޔާރުގެތަކުގަ ހިނގާ މައްސަލަތަކުގެ ތެރެއަށް ވަލިއްޔުލް އަމުރުގެ އަތްބޭނުން ވަނީ ނިމިގެން ގޮސް، އިއްޒަތްތެރި ރައީސް. އެމްޑީޕީގެ މެމްބަރުންގެ މައުލޫމާތަށްޓަކާ މި ވާހަކަ އަޅުން މި ދަންނަވާލީ. އިއްޒަތްތެރި ރައީސް، ދިވެހިރާއްޖޭގެ އަދުލުވެރިކަމަކީ، އަދުލު އިންސާފު މި ލަފްޒަކީ ދިވެހިރާއްޖޭގަ އެންމެ ބޮޑު ޖޯކަކަށް ހެއްދެވީ އެމްޑީޕީގެ ވެރިކަންތަކުގަ، އިއްޒަތްތެރި ރައީސް. ދިވެހިރާއްޖޭގެ ފަނޑިޔާރުން ނިދާފަ އޮއްވާ ވަގަށް ނަގައިގެން ގޮސް ހައްޔަރު ކުރީ އެމްޑީޕީގެ ވެރިކަމުގަ، އިއްޒަތްތެރި ރައީސް. އަދުލު އިންސާފަކީ ޑިމޮކްރެޓިކް ނިޒާމެއްގަ މި ގައުމު މިއަދާ ހަމަޔަށް ވާސިލްވިއިރު ދިވެހިރާއްޖޭގަ އެންމެ ބޮޑު މައްސަލަޔަކަށް ވެފަ އޮތީ އަދުލު އިންސާފު ކަމަށް ވަކާލާތު ކޮށްގެން ވެރިކަމަށް ވަޑައިގެންފަ ކުރި އެއްކަމެއްވެސް ނެތް، އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެން މިއަދު މިހާ މުހިއްމު ބިލެއް މި އިއްޒަތްތެރި މަޖިލީހަށް ހުށައެޅިގެން މިއުޅެނީ ކީއްވެގެންތޯ އެބަ ބަލާލަން ޖެހޭ. އިއްޒަތްތެރި ރައީސް، ޒަމާން ބަދަލުވަމުން މިއަންނަނީ. ޒަމާން ބަދަލުވަމުން އަންނައިރުގަ އިންޓަރނެޓްގެ ޒަރީއާއިން އީމެއިލް، ސީސީޓީވީ އަދި ޑިޖިޓަލް ލޮގް ފަދަ މި ހެކިތައް ޕްރޮޓެކްޓް ކުރެވޭނެ ނިޒާމެއް ގާނޫނުގެ ތެރެއަކު ނެތް. އެހެންވުމުގެ ސަބަބުން ފަނޑިޔާރުންނަށް މައްސަލަތައް ނިންމުމުގަ ވަރަށް ބޮޑެތި ގޮންޖެހުންތައް ހުރި ކަމަށް އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވޭ. ދިވެހި ސަރުކާރަށް ގަބޫލު ކުރެވޭ. އެހެންވެގެން މިފަދަ މުހިއްމު އިސްލާހެއް އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ސަރުކާރުގެ ފަރާތުން މި އިއްޒަތްތެރި މަޖިލީހަށް ފޮނުވާފަ މިއޮތީ، އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ހެއްކާ ބެހޭ ގާނޫނަށް މި ގެނެވޭ އިސްލާހުތައް ގެނެވިގެން ދިޔައިމަ ހުރިހާ ރައްޔިތުންގެ ހައްގުތައް ހިމާޔަތްކުރެވި، ކަށަވަރު ކުރެވިގެން ދާނެ.